অইলো চিরন্তন সত্য। ভালোবাসা অইলো মনর গভীর তনে বউর প্রতি বেটিন্তর লাগি মায়া। কিতা কইলে? বেটিন্তর লাগি মায়া মানে? এর মানে অইলো বউর প্রতি মায়া। এবলা নিজর বউ অউক আর যেছার বউ অউক। এই, হুশ ঠিক আছে নি? কিতা যে কইমু রে সোনা, নিজেউ জানি না। আরে বাবা, তুমি খালি উল্টা বুঝো। আমি তুমারে কইলাম কিতা আর তুমি হুনলায় কিতা? আমি উল্টা বুঝি। বন্ধু, তোর কপালো দুইটা ঘষা দেই রে বা বন্ধু। এই কে আমার কপালো ঘষা দেয় কেনে বে? তুই তো বন্ধু যে ভাগ্যবান, উগান্ডার লাখান কালা চেহারা লইয়া চান্দর লাখান যে সুন্দর বউ বিয়া করিলিছত, অথচ অত সুন্দর পুয়া অইয়াও বন্ধু, আমি স্মার্ট অইয়াও এখান বিয়া করতাম পারলাম না। এর কারণে তোর কপালো ঘষা দিছি বন্ধু। ওহো, বন্ধু, অউ কথা নি? কিন্তু আর কুনু কিন্তু নায় বন্ধু, দোয়া করিস আমি তাড়াতাড়ি বিয়া করতাম। যা বন্ধু যা, তোর লাগি দোয়া আছে। আচ্ছা, তে আর যাইরাম গি। ভাবি, দোয়া করইন যে আপনার লাখান সুন্দরী একটু বউ বিয়া করতাম। ইগুইতে কিতা কইলো? সব কথা আপনে কইলাম, কান দিতা না। এক কাম করো, এলাকাত যেরা বিয়া করতে পারছে না, তারার বিয়ার ডেট আইজকু তুমি নেও। মানে? মানে কিতা? ধরো মোবাইল নেও, আমার একটা টিকটক মালাইয়া দেও। আরে মই এই তোমার কথা। টিকটক একটা করে দেখতে পারে। আমার এই চালাও। দেখো স্যার, আমার সুন্দর লাগে নি? সুন্দর লাগে নি মানে, আমার বউ তো হুয়াগি হুয়াগি লাগে। চুল ঠিক আছে নি? সবটা ঠিক আছে, সবটা ঠিক আছে। ঠিক আছে নি? ক্যামেরা ঠিক আছে? সবটা ঠিক আছে, সবটা ঠিক আছে। আমি এই মিনতি করি রে, সোনা বন্ধু ভুলো না আমারে রে। আমি এই মিনতি করি রে, সোনা বন্ধু ভুলো না আমারে রে। Wow, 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 nice লাগের। আমার বউ তো চান্দর লাখান লাগে। সত্যি কইরা নি জান, আমারে সুন্দর লাগে। তুমি যেবলা করায়, তে মাইনা নিলা। আচ্ছা, ঠিক আছে। তে আইও এখন, বাড়িত গিয়া তুমি যতটা কইবা, অতটা করিয়া তুমারে দিমু। সত্যি কইরা? সত্যি। দিবায় তো মানাইয়া? দিমু তো। আচ্ছা, আইও। আইও। আইও, মানষর সমস্যা ভাই। আচ্ছা, ছাড়ো তে, নষ্ট অই যাইবো। মনে লয় ছাড়িয়া যাইতাম, থইয়া বাড়ি ঘর বন্ধু তোর লাগিয়া রে। অনিল জঙ্গলার মাঝে বানাইয়াছি ঘর, ভাইও নাই বান্ধব নাই মোর, কে লইতো খবর বন্ধু তোর লাগিয়া রে। সোনার তনু জরা জরা জর। উটকিত নাই ওর কটিলো খাই লইয়া ইটা ইটি। হাগা নাই কম্বলর ডাক বড়। ইটা রে, আমারে কিচ্ছু কইলে নি? তোরে আবার কিতা কইতাম? তুই বুঝা যার যেমন জগর সেট অই গেছত, আঙ্গুল ফুলিয়া কলা গাছ অই গেছত, নবাব সিরাজউদ্দৌলা অইয়া বই থাকছত। তোরে আবার কিতা কইতাম আমি? তে যা বাসলে, আমি তো আরো সিদ্ধান্ত নিছলাম কি মার্ডারে গু ফালাই দিতাম। হাসাইলে রেটে নাই, বগলে দিয়া। তোর বংশর কুনগে, এই, তোর বংশর কুনগে মার্ডার করছিলি বে? এই, ওলা মাতর যে, চাক্কু আতো লইয়ালে, অন্য খালি খাস ছুটে যে, নালে মাতারে দৌড়ে। কুনুদিন দেখলাম না বাইর করতে একদিন, আর কই যখন মার্ডার করিলি বে। তে নাই এ ফালাইয়া দেখাইতা পারবা, কিন্তু বনির বাড়ি যাইতাম অখন, এর দায় এ কাম করতাম না। বাপে না গুতে আর চুঙ্গা বড়ি মুতে। হাগর লগর হাগ নাই, আর রসুনর খরাফি। কল্লা ফালাইয়া অইতো না এক সালম। যাগি রে, আর না অইলে কুনু অঘটন ঘটাইলিমু। কথায় যে কয়, নাচতে না পারলে উঠান তেরা। তোর মতো ফেরত তো দুনিয়ার জমিনো দেখছি না। আর আমার মনে হয় তুই আস্তা একটা ফেরত। তোর হায়া শরম নাই, লাজ লজ্জা কিচ্ছু নাই রে বেটা রে। তুই যে শরমানি বেটা রে। এইটা নাই, আমি শুনাই শরমানিও রে। আমার সম্বন্ধে তোর কুনু ধারণাও নাই। জানি, জানি, তোর মতো বেবাট গাছও ধরে না। এই, এই, কিতা কইলে? এই, কিতা কইলে? নল ফেরত আস্তা একটা। সোনার খালি রাগ উঠছে না। আর নাইলে দেখলে অনেক ছাত্রী করে কুলোটা নিয়ে আনলাম মনে করে আমি। আপনারা বেশি বেশি করি সাপোর্ট করবা, আমার আইডি ফলো করবা, কপি লিঙ্ক করবা। আপনারা কপি লিঙ্ক করার কারণে, সাপোর্ট করার কারণে আইজ আমি বাইরে যাই। এ কই যাও তুমি? কেনে, বাজারো যাইরাম একটু। আমি কিতা তুমারে দরকার ছাড়া মাতাইতে পারতাম না নি? ও হুনো আমার কইলজার মাত, আমি কিতা তুমারে না করলাম নি? অমন ভাব লইয়া কইলা কেনে? বুঝা যায় যেমন তুমারে দরকার না ছাড়া মাতাইতে পারতাম না। আচ্ছা আমার সোনা বউ, কও কিতা কইতা কইলাও। তুমারে এমনে তো আর ডাকছি না, ধরো। আমার ভিডিও টিকটক করে একটা বানাইয়া দেও। আচ্ছা, দেও। আচ্ছা, তে অখান কও, অত সময় কাহিনী করলা কেনে তে? কিতা কইলা? আমি ভিডিও বানানির কথা কইলেই তুমার মাথা বেদনা উঠি যায়। কেনে? আচ্ছা, তে আমি না করলাম নি? অখন তুমি রেডি অও। ভাবিরে তো আইজ বাক্কা সুন্দরও লাগে, শাড়িটা বাক্কা সুন্দরও অইছে। টিকটক তো বাক্কা ফাটাফাটি তাইন লাইক করে। শালা নতুন ভাইরাল ভিডিও দিও তাইন টিকটক করে। ও, ইনো কিতা করছ রে? কেনে বা, টিকটক ভিডিও দেখো। টিকটক ভিডিও দেখরে? তুইও ভর্তি অই গেছস। হায় রে হায়। ও বা, অখন খালি আমি নায়, এমনকি গাঁওর বেটিন ফুড়িন অকলেও টিকটক কররা। ই কিতা কস বে? গাঁওর বেটিন ফুড়িনতে টিকটক করইন, কে বে? ও তো আমরার জাসনু ভাইর বউ। জাসনু ভাইর বউ? দেখি চাইন, দেখা, দেখা। ও তো দেখো না নি। তাইন টিকটক করইন নি, তাইন? যে সুন্দর লাগে। তাইনর লাগি ফুয়াইন একবারে ক্রাশ অই গেছইন, বুঝছো নি? ওই বে, হাছাউ তো। যত লাইক, যত কমেন্ট। ও মাই, তাইনও টিকটক করইন নি বে? তাইন কুন দিন থাকি টিকটক করইন? তো নামে আর কামে বেটি হকল বায় ঠিক আছে দেখা খালি যায়। টিকটক নি তে, তাইন তো ভাইরাল অখন টিকটক। ওই আমি তো জানতাম জাসনু ভাইর বউ সুন্দরী, অখন তো কি তাইন টিকটক ভাইরাল, আমি তো ইখান জানতাম না রে। আগে জানতায় না তে কিতা অইছে, অখন জানিয়া নেও। ওই বেটা, আমরা পাইয়ার না বিয়া করতাম এগু বউ। আর কালাপাটা জাসনুয়ে বিয়া করছে সুন্দরী বউ, এর মাঝে ভাইরাল। ইখান কপাল নায় রে বা, ইখান অইলো ফাটা উঠান, বুঝছো নি? যার ভাগ্যত জুটবো, এই তো পাইবো। ওই, ওই, তার ইখান ঠিকউ ফাটা উঠান, কিন্তু অখান মনো করিয়া আমি তার কপালো ঘষা দিছলাম, কিন্তু আমার তো আর ভাগ্যর পরিবর্তন অইলো না রে। সময় নেও তে মিয়া, অত তাড়াহুড়া করো কেনে? তুমার মাঝে তো দেখরাম বেশি উলি মিয়া, নগদ খাইলাইতায় চাও। না রে বা, ইলা একলা একলা কতদিন থাকমু, আর থাকা যাইতো নায়। দেই ওরা রে বা, যতদিন বিয়া করছো না, অতদিন একলাই থাকো, বুঝছো নি? তুমি আমার পথখানতা ছাড়ো, ভিডিও দেখার মুডখানতা তুমি হারাইলিছো। ওই দিয়া ওরে বা তুমি। দেখরায় নি? আসলে তো যেগুর কপাল উঠানর লাখান, ঠিকউ ইগুর হকলতা ফাটিয়া উঠান, ফাটিয়া উঠে। আমার আর কুনুদিন অইতো নায় মনো কয়, একলাউ মনো অয় থাকিয়া সারা জিন্দেগি কাটাইতে অইবো। আল্লায় জানইন, দেখি যেন। কিতা বে, ই গুটির লাখান ই গুরুস কেনে, আমরা এটা বললাম কা? তুমারে যত দেখি ভাই, খালি অবাক অই। কেনে বে? আমি এমন কিতা অইলাম? তুই তো আমারে দেখিয়া অবাক অস। ই কিতা মাতো রে বা ভাই? তুমার কপালর লাখান কপাল মানষর কম আছে রে বা ভাই। ওহো, হাছানি। হাছানি? তুমার লাখান বেটায় তো ইলা বউ পাওয়ার কথা নায়। এর মাঝে viral. Viral? Viral মানি? ওই বা, তুমার বউ টিকটক সেলিব্রিটি। যে সুন্দর ভিডিও বানাইন রে ও ভাই, লাখ লাখ ফলোয়ার। আর অইতা না কেনে, যে সুন্দর ভিডিও বানাইন, আর ভাবি দেখতে তো খুব সুন্দর। ইতা ফলোয়ার আর ফলোয়ার। ইতা কিতা কস বেটা? আর ইতা তুই কই থাকি দেখলে? ই কিতা মাত মাতো বা ভাই? তুমার বউর ভিডিও লাখ লাখ মানষে, আস্তা দুনিয়ার মানষে দেখরা, আর আমারে তুমি জিকাইরায়, আমি কই থাকি দেখলাম? আমার বউরে সারা দুনিয়ার মানষে দেখে। মানি, অউ যে কিতা ভিডিও বানাইয়া ইন্টারনেটো ছাড়িয়া দিলায়, দিলাইলে কিতা আস্তা দুনিয়ার মানষে দেখিলায় নি? অয়, অয়, ইতা ছাড়িয়ালেউ লাখ লাখ মানষে দেখিলায়। বুঝছো নি কিতা কইছি? ইতা ইন্টারনেটর যুগ। ইখান কিতা তুমি জানো না নি? হায় রে হায়, আমি বড় কপাল পুড়া রে ভাই শরীফ। আমার বউরে কিতা আস্তা দুনিয়ার মানষে দেখিলার নি? ও জাসনু ভাই, তুমি ইলা কইলে অইবো নি? তুমার কপালর লাখান কপাল কয়জনর আছে? আর ইলা বউ কয়জনে পায়? ঠিক কইছত রে ভাই শরীফ, আমার কপালর লাখান কপাল কেউর নাই রে। হায় রে হায়, বিয়া করলাম আমি, আর আমার বউরে দেখের আস্তা দুনিয়ার মানষে। যাইয়ার কিনি ভাই? ও, তুই বাজাইরা কিনি বা? ও জাসনু ভাই, দেখো রে ও, অত সুন্দর বউ পাইয়া বেটায় পস্তায়। আল্লাহ মাবুদ, আমি এগু বউ পাইয়ার না, অলা এগু বউ পাইয়ার না, আর বেটা এর বাদেও ফস্তার। শুকরিয়া নাই মানষর ভিতরে, শুকরিয়া নাই রে, সবর নাই। হায় রে, আমি পাইলাম না রে, আমি ফস্তাইতাম ফস্তার বেটা। আস্তাগফিরুল্লাহ। ইয়া আল্লাহ, মানুষ রূপী শয়তান থাকি গাঁওর মানুষ অকলরে হেফাজতে রাখিও রে আল্লাহ। চাচা, আমারে কুনতা কইলায় নি? না গো মাই, আমি তুমারে কুনতা কইরাম না। ও বেটি, ইনো কিতা কররায়? ও তো চাচা, টিকটক ভিডিও বানারাম। বানাও, বানাও, বানাও। বানাও গো মাই, বানাও। খালি দেখিও, কুনু অঘটন ঘটাইও না। চাচা, ও কিতা কইলা? কিওর অঘটন ঘটাইতাম? না গো মাই, রাইত বাইলে কততা হুনা যায়, একটু সাবধানে থাকিও বেটি। আচ্ছা চাচা, এ চিন্তা তুমার করা লাগতো না। ও নুকা মোবাইল। আমারে পাঁচটা ভিডিও বানাইয়া দেও। ই কিতা কইলে বেটি? আমি ভিডিও বানাইয়া দিতাম? বেহায়া, বেইজ্জতি, বেশরমিন্দা বেটি। আমারে কয় আমি ভিডিও বানাইয়া দিতাম। আস্তা গাঁওর এক মুরব্বি আমি। আর আমারে কইরে তুই আমি ভিডিও বানাইয়া দিতাম। আমারে ওগুলি টেরাই দিতে নায় নি? ভিডিও বানাইয়া দিলে কিতা অমন জাত যাইবো গি? তে জাত যাইবো না নি? তুই বুঝলে নি কুনতা? কিতা কররে? ও বেটি, জাত যাইবো না নি? আমার একটা ওয়েট আছে না নি, বেকশিস আছে না নি? তোর লাখান পাতলা মনো করলে নি? চাচা, ই কিতা কইলে এবার? আমি কিতা তুমারে ভারি কাম দিলাম নি? কইলাম দুইটা ভিডিও বানাইয়া দিতা। কথায় আছে, মা বাপ যুদি ভালা অয়, হুরুতাও ভালা অইতো। মায়ে ঝি গাইয়ে ঘি, বাপে বেটা গাছে গুটা। চাচা, আপনে কিতা বুঝাইলা? আমার মা বাপ কিতা ভালা নায় নি? তে না তে কিতা? জামাইর ঘরর বউ অইয়া টিকটক কররায়, নাচরায়, গাইরায়, একবারে বইরায়, হুতিরায়, টিকটক করিয়া ভাইরাল অইরায়। অয়, অয়, শুনাইয়ে বুঝছইন, তুমার সেকেল খান দুনিয়ার মানষর গেছে দেখাইরায়। অইছে চাচা, অত মাত মাতন লাগতো না, আমার মোবাইলটা দেও। বুঝছি তুমি আমার ভিডিও বানাইয়া দিতায় না। দেখরায় নি বুড়ি সাহস কতখান, তান বুঝি ভিডিও বানাইয়া দিতাম, হে? দেখরায় নি কুন জমানা আইলো রে বাবা, অকল রে, কুন জমানা আইলো? গাঁওর ময় মুরব্বি, কুনতা মানইন না এগিয়েও। বুঝছো নি? যা গো হুড়ি যা, তোর সাইড বল। ভাই, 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 উবা, উবা, উবা। সালাম করছি বা, তুমার কপালো যেই গোসা দিয়া গেছি রে বা, আমার বিয়া লগে লগে ঠিক অইগেছে গি। অখন আমি বিয়া উয়া করিয়া আইছি রে বা, তুমারে দেখা পাইছি অখন। মানে, ইটা কিতা কও তুমি? তুমার মাথা উথা ঠিক আছে নি? ভাই, আইজ পর্যন্ত অতটা বছর ধরি বিয়া করতা পারলাম না। যতখানো বিয়ার মাত দেই, বুঝছো নি, কেউ আমারে পছন্দ করে না। ভাই রে বা, বিয়ার আশায় আশায়, বুঝছো নি, বুড়া অইগেলাম গি রে বা। আর যেই তুমার কপালো গোসা দিয়া গেছি, আমার বিয়া দেখি বাড়িত গিয়া ঠিক অইগেছে গি। হায় রে হায়, কি সমস্যার মাঝে পড়লাম রে। ভাই, তুমি সমস্যাত পড়তায় কেনে? যে এক বউ পাইছো রে বা ভাই। হায় রে হায়, কিতা এমন আহামরি বউ পাইলাম রে। সারাটা গাঁওর মানষর চউখ আমার বউর মুখা। সারাটা গাঁওর মানষে দেখতে দেখতে সারাটা দুনিয়ার মানষর চউখ আমার বউর মুখা। ভাই রে বা, এমন এক বউ পাইলায়, ভাইরাল বউ। এরপরেও কও কিতা পাইছো, ইতা অকলর কপালো জুটে না। হে কি অর? উঠবো গুছা, মারমু বাজাত লাত। হুনো বা, হুনো, গুছার কিতা অইলো, হে? ভাইসাব, আপনার বইনে তো গাঁওর অকলর ইজ্জত মারিলার। এই এঙ্গা গুলাম, আমার বইনে কিওর ইজ্জত মারতো রে? তুমার বইনে কিতা করের, তুমি জানো নি? এই, আমার বইনে কিতা করের, খুলিয়া কও। আর তুমরার এমন কিতা ফাঁকা ধানো মই দের আমার বইনে? আস্তা গাঁওর মাঝে বেটি বা ফুড়ি দেখাইতা পারবা নি টিকটক করে। তুমার বইনে কিতা করে আর কিতা অয়, খালি ভিডিও বানায় আর ইন্টারনেটো ছাড়ে। ইতা কিতা আমরার গাঁওর ইজ্জত মরের না নি? অয়, তুমরার গাঁওর ইজ্জত মরের। ইখান যুদি বুঝো, বইনরে ঠিক করো। অয়, ঠিকই কইছো, আমার বইনরে আমিই ঠিক করা লাগবো। তে অখান করো। হায় রে হায়, বইন গুতারে বিয়া দিয়াও শান্তি পাইলাম না, তাইর হউর বাড়ির মানষে আমারে বেইজ্জত করের। কি বাড়াইলা রে বন্ধু, ছেড়ে যাইবায় যদি, কেন পিরিতি বাড়াইলা রে বন্ধু, ছেড়ে যাইবা যদি, কেমনে রাখিব তোর মন, কেমনে রাখিব তোর মন, আমার আপন ঘরের বাদি রে বন্ধু, ছেড়ে যাইবা যদি। তুমি তো বইয়া এত দুঃখর গান গাও কেনে বা? আমার কপালো আর সুখর গান আছে নি রে ভাই? আমার কপালো দুঃখ, দুঃখর গান গাইয়া। তার লাগি তুমার কপালো সুখর গান নাই, একটুতা বাতাও চাই। দেখছাইন আমার নাকে মুখে চউখে কুনবায় কম আছে রে ভাই? তুই দেখছাইন, ও বালা করি দেখ, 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 কুনবায় আমার কম আছে রে বা? কও আমারে, অখানতা বালা করি বুঝাইয়া কও। না, না, কুনবায় তুমার কম? তুমারে তো একবারে হিন্দি নায়ক সালমান খানর লাখান লাগে। এর বাদেও বুঝছত নি ভাই, কুনু ফুড়িয়ে আমারে পছন্দ করে না। যতখানো প্রস্তাব দিছি, হকলটিন্তে প্রস্তাব ফিরাইয়া দেয়। অউ যে জাসনু কালা ফাটা, এক বেটা নি, কত সুন্দর বউ পাইছে, এর মাঝে ভাইরাল পাইছে বউ। ভাইরে ভাই, এখানর নাম কপাল, কপালর নাম গোপাল। ভাইরে, যতউ কালা অও, কপাল যুদি বালা থাকে, সুন্দর বউ পাইবায়। ঠিকউ কইছত রে ভাই, আমি আর আমার ই জীবন রাখতাম চাইয়ার না। আমি ঠান্ডা পানির মাঝে জুবড়াইয়া চুবড়াইয়া আমার জীবনটা বিসর্জন দিলাইতাম চাই। না, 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 এত বড় সিদ্ধান্ত নেওয়ার দরকার নাই। সাধনা করিয়া যাও, একদিন পাইবায়। আমার মনো অয় না, ওবাকা শরীফর কথা। বিয়া আছে। বাড়াইলা রে বল। হায় রে হায়, কেউরির পৌষ মাস আর কেউরির সর্বনাশ। আইলায় না, আইলায় না রে বন্ধু, করলে রে দিওয়ানা। ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর, ভালা আছো নি? ওই, আমারে চিনছেন? না, চিনলাম না। আমি অইলাম ভাইরাল ছোটন। আপনার সব ভিডিওত আমি লাইক কমেন্ট করি। ও, তুমি নি? জি অয়, আমি টিকটকর মাঝে একমাত্র ভাইরাল ছোটন। ও, আচ্ছা। তে তুমি আমার দ্বারা কিতা মনো কইরা আইলা? আচ্ছা ভাবি, এক ভাইরাল আরক ভাইরালর গেছে আয় কেনে, ইটা আপনে জানইন না নি? আইছি তো দুইজনে ভিডিও বানাইতাম। ও, ও কথা নি। অখন আমি পারতাম নায়। আমার সাজগুজ কম। বালা করি সাজগুজ কইরা করমুনে। ভাবি, অত দূর তো আইছি। আপনে না করইন না জানো। আমি আশা করি আইছি। তা পাও হাতাত ধরি, দুইটা ভিডিও বানাইতাম। আমার নতুন আইডিটা খুলছি, ওটা প্রমোট করতাম। অখন না, পরে তো কইলাম বুঝাইয়া। একটুক বাদে করমুনে। সাজগুজ করি দন, তার বাদে করমু তো। না তো আর করছি না। আচ্ছা রে গো ভাবি, আমার লাখান অসহায় এগু উত্তরে তুমি ফিরে আইতে পারলায় নি? একটা ভিডিও আমার বানানি লাগবো রে গো। আর নায় তো আমি আস্তা দিন বই থাকলাম না সময় থাকলে। আচ্ছা ঠিক আছে, তুমি যেবলা লগ ছাড়তায় না, তুমারে দুইটা ভিডিও বানাইয়া দিই। অন্তরেতে দাগ লাগাইয়া রে বন্ধু আমার হইলা না, পিরিতি শিখাইয়া গেলা রে বন্ধু আমার রইলা না। এই, কে রে? আমি বা, ভাইরাল ছোটন। তুই বড় গেবাটি করিয়া কস ভাইরাল ছোটন। ইনো কিতার লাগি আইছস? ভাইসাব, আমি আইছলাম আসলে ভাবির লগে কয়েকটা ভিডিও বানাইতাম। ভিডিও বানাওরা ঘরর ভিডিও বানাওরা, আইজ তোরে লাতি আইয়া। ও, ও মাই, ও ছোট মাই গো। এরে, এরে বা, তুমি তা কিতা শুরু করছো? আমি কিতা করছি? আর মাতিস না, তুই ভাইরাল বউ অইছত, তুই বাক্কা বাড়ি গেছত, আমার ইজ্জত কিন্তু মাররে। বুঝলাম না, আমি তুমার ইজ্জত মারলাম কেমনে? তে না তে কিতা? আমি তোরে 5 লাখ টেকা কাবিন দিয়া বিয়া করলাম, আমার বউরে আমার তনে বারা মানষে বেশি দেখে, আমার লাভ অইলো কিতা? তুমার কিতা মাথার সমস্যা অইছে নি? যেতা মনে অয় তুমি মাতরায়। আমার মাথার সমস্যা নাই রে, তোর মাথার সমস্যা। আমি চুরা বেচবো, আর নাইলে দেখলে অনে তোরে চিনতে পারি, বালা করি হিকাই দিলাম। আল্লাহ, ই কিতা বা? হ্যাঁ? ইয়া আল্লাহ, কেগুর ফুয়া? ইয়া আল্লাহ, সিগুরটা মরি যার না কিতা বা? ইয়া আল্লাহ, ই গাঁওর মানুষ নাই নি বা? হ্যাঁ? ও বা, নাই নি বা, কেউ নাই নি রে বাবা, আও। ও বা, আও রে বা। এই, এই, উঠ রে বাবা, উঠ, উঠ। এই, তোর কিতা অইছে রে বাবা? উঠ, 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 উঠ। উঠ, উঠ, উঠ। দূর হ মিয়া, ইটা কিতা করলা? ও পুত, তুমার কিতা অইছে রে পুত? অত সময় দেখলাম তুমি সরকার রে বাবা। তুমি কালে কালে ভালা অই গেলে কিলা? তুমি অইলে আমি একটা পাগল মিয়া। আমি টিকটক ভিডিও বানাইয়া আছলাম। আচ্ছা নি? তো তুমি আইয়া বেড়া দিলা কিতার লাগি আমারে? ইয়া আল্লাহ, ওলা টিকটক ভিডিও বানাইন নি বেটা। তুই দেখলাম শিকাইয়া মুরাইয়া যাইরে গিয়া। এক ফুটা পানি কুনু মানষে দেওয়ার মানুষ আইলাম না। আমি তো উড়িয়া আইলাম, অখন আমার উপরে আবার উল্টা জরিমানা করিল দেনি তুই। দূর হ মিয়া, ভিডিওটা আমার নষ্ট করলা। দেখো সেন আমি টিকটক ভিডিও বানাইরাম, ও তো বালাই, তুমার চিল্লা চিল্লি উঠি গেছে। তুমি চিনো নি ইটা টিকটক, তুমি যে আইয়া বাউয়া চালাই দিলে মাঝে দিয়া। ইয়া আল্লাহ, ই কিতা কস বেটা? ও, বুঝছি রে বাবা, বুঝছি রে। ও যে পাগলর গুষ্টি, তুইও পাগলর গুষ্টি। কিতা? আমি পাগল অইলাম কিলা? তুমি অইলে আস্তা একটা পাগল। তুই যে অবস্থা করছত রে বাবা, ইলা বালা মানষে কুনুদিন ইতা করে না। পাগল ছাড়া আর কেউ ইতা করে না রে বাবা। এরলাগি জ্ঞানী মানষে কইছইন, টক টক না টিকটক, কিতা যে রে বাবা, ইতা বুঝিও না হকলখান। ওতা যেগুনতে করইন নাকি, ইগুন সবটি পাগলর গুষ্টি। বাবা, হুনো, ইজ্জত দিয়া মাতো। তুমি আমারে চিনো নি কেতা? টিকটকো আমার ফলোয়ার কত জানো নি? আমি অইলাম ভাইরাল ছোটন, বুঝছো নি? সম্মান দিয়া কথা কইও। তিতকিনা একুয়া কিতা কয়, দারকিনতে একুয়া কিতা কয়, দেখরায় নি বা, হ্যাঁ? ইজ্জত আলার ঘরো ইজ্জত আলা। এরলাগি জাসনুর বেটিরে দেখলে বুঝা যায় কি জাত ইজ্জত আলা। ও, তুমি ভাবির কথা কইও। তুমি তাইনরে চিনো নি? তাইন অইলা টিকটকর মাঝে ভাইরাল বউ। না রে বাবা, ইগু ভাইরাল বউ নায়, ইগু বেহায়া বেটি। আস্তা গাঁওর হুরসেংলা ফুয়াইন্তরে ই বেটি গুতায় নষ্ট করিলার। ই গাঁওর কুনু মাইনষে কুনু বেটির চেহারা দেখছে না, আর ই বেটির চেহারা আস্তা দুনিয়ার মাইনষে দেখছইন। ই বেটিয়ে আস্তা গাঁওটারে নষ্ট করিলার। হুনো রে বাবা, তুমি বুড়া মানুষ, তুমি ইতা টিকটকর বিষয়ে জানো নি? তুমি ইতা আইয়া বাউয়া তাড়াই দেও, তুমি তিনাত কান্দাত আইও রো, আমার কান্দাত আইও। আমি যাইগি তন, বাউয়া তাড়াইবায় না অবস্থার মাঝে। কয়টা ভিডিও বানাইয়া আনলাম না অতখানে। কইতে ইতা নাই তো। দেখলায়নি বা দারকিনা ফুয়ায় কিতা কইয়া গেল? হে বুঝে ভাইরাল ছুটন। আস্তা গাঁওটারে ইন্টারনেটর মাঝে বেচিলিলো। হায় রে ইজ্জত, ইজ্জত শেষ। কিওর ইজ্জত শেষ? আমি কুনু ইজ্জত মারতাম না। ইজ্জত মাররায় না তে কিতা কররায়? তুমারে বিয়া করার আমার আইজকে 1 বছর অইগেছে। কও চাইন কুনদিন আমার সামনে তুমি সাজগুজ করিয়া আইছো? তুমি টিকটক করবার লাগি বালা বালা শাড়ি পিন্দিয়া টিকটক করিয়া ছাড়রায় ইন্টারনেটো, আর সব মানষে দেখরা। যে সুন্দর দেখি মাতো, না আছে তুমার শিক্ষা, না আছে ফ্যাশন, আগর আমলি মাইনষর লাখান তুমি চলাফিরা করো। তুমি কিতা বুঝবায় টিকটকর মজা? ওই গো আমার সোনা বউ, আমি বুঝতাম নায়, তুমি বুঝবায়। তুমারে আমি অত টেকা দি কাবিন দিয়া বিয়া করিয়া, আমার সামনে সাজগুজ করিয়া একদিন আও না, বারা মানষরে দেখাই যায়। আবার কও নি কথা, আমার ইজ্জত আছে নি না না, ইখান আমি জানি, তুমি বুঝবায় কিতা? জানি, জানি, রাস্তা বায়দি আটলে মানষে আমার মুখে খানি চউখে চায়, আর আঙ্গুল দেখাইয়া কয়, "জাসনু ভাইর বউ ভাইরাল।" ইতা হুনিয়া তুমার গেছে ভালা লাগলে আমার গেছে শরম লাগে। ইতা কিতা আমার ইজ্জত কমের না নি? বইন গো, ভাইসাবে যা যা কইরা, তা তুমি ঠিক কররায় না। হুনো গো বইন, তুমার ইজ্জতও নষ্ট কররায়, তুমার জামাইর ইজ্জতও নষ্ট কররায়, লগে আমারও ইজ্জত খান্তা নষ্ট কররায়। ভাইসাব, ইতা আপনে কারে কইরা? যার ইজ্জত আছে, সম্মান আছে, হে তো বুঝতো সম্মান আর ইজ্জত কি জিনিস। সম্মান বউত বড় একটা জিনিস গো বইন, একবার হারাইলে আর ফিরিয়া পাওয়া যায় না। ভাইসাব, আমরা চিন্তা করি একবেলা কম খাইয়াও ইজ্জত সম্মান লইয়া বাঁচতাম, আর যারা ইজ্জত সম্মান বুঝে না, তারা এর মর্যাদা কিতা বুঝবো? আমরা যাও করমু, তারা মনে করে সব সুন্দর। এর মাঝে এক নম্বর বেইজ্জত অইলাগি, যেগুনতে জামাইত অইয়া টিকটক করিয়া ভাইরাল অয়। তুমি একজন বেটি মানুষ অইয়া সাজিয়া গুজিয়া দুনিয়ার মানষরে দেখাইতায় কেনে? যা সৌন্দর্য দেখানি জামাইরে দেখাইতায়। বইন গো, ভাইসাবে যা কইছইন ঠিকই কইছইন। তুমার সৌন্দর্য তুমার জামাইরে দেখাইতায়, তুমি বারা মানষরে কেনে দেখাইতায়? বারা মানুষরে যে বেটিন্তে সৌন্দর্য দেখায়, বুঝছো নি, এই মানুষর শাস্তি কিয়ামতো কঠিন অইয়া দাঁড়ায়। আমার ভুল অইগেছে, আমারে মাফ করিয়া দেও। আমি আইজ থাকি আর টিকটক করতাম নায়, অখন থাকি আমি পর্দা করিয়া চলমু। তুমার কথার অবাধ্য অইতাম নায়, তুমি যা কইবায় তা মানমু। হাছা কইরায় নি? হাছা কইরাম। এখন বুঝলাম মানষে যে কইরা জাসনু মিয়ার কপাল আসলেউ ভালা।